హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు సుచందు ప్రళయ. ఈరోజు నేను మీకు ఒక మంచి యూస్ఫుల్ వీడియో చేసి చూపిస్తున్నాను ఫ్రెండ్స్. మాది ఇది ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ శాంసంగ్. ఇది ఏమైందంటే బట్టలన్నీ వేసాక లాస్ట్ ఎండింగ్ 5 minutes ఉండగా మిషన్ స్ట్రక్ అయిపోయిందండి. అటు ఇటు తిరగకుండా స్ట్రక్ అయిపోయింది. సో అప్పుడు మేము ఏం చేసామంటే స్టాప్ చేసుకొని క్లాత్స్ అన్ని బయటికి తీసేసిన తర్వాత డ్రమ్మును మూవ్ చేస్తే బాగా టైట్ అయిపోయింది. లోపల డ్రమ్ స్ట్రక్ అయిపోయింది. సో ఏంటని క్లాత్లన్నీ అబ్జర్వ్ చేస్తే ఒక నాప్కిన్ మిస్ అయిపోయింది ఫ్రెండ్స్. ఈ నాప్కిన్ రబ్బర్కి స్టీల్ డ్రమ్కి రెండిటికి మధ్యలో వెళ్ళి లోపల వెళ్ళి స్ట్రక్ అయిపోయింది అనమాట. సో ఇప్పుడు అది ఎలా తీయాలనేది మాకు ఒక ఆలోచనతో ఎట్లా చేయాలనుకొని మేము ఒకసారి ఈ పైన ఉన్న ఈ మూతను ఓపెన్ చేసి చూసుకున్నామండి. బ్యాక్ సైడ్ 2 స్క్రూలు ఉన్నాయన్నమాట. అది ఓపెన్ చేసి చూసాము. సో ఆల్రెడీ మేము ముందు ఓపెన్ చేసి చూసుకున్నాక ఆ ప్రోగ్రామ్ మధ్యలో మాకు థాట్ వచ్చి వీడియో చేస్తున్నాము. సో ఈ విధంగా రిమూవ్ చేసుకున్నాం అనమాట. రిమూవ్ చేసుకున్న తర్వాత ఇక్కడ మీకు నాప్కిన్ కనిపిస్తుంది. ఆల్రెడీ ఇది మాకు కనిపించలేదు, లోపల స్ట్రక్ అయిపోయింది. మధ్యలో తీసాం కాబట్టి మీకు ఈ విధంగా కనిపిస్తుంది. ఇది ఫైబర్ డ్రమ్ అండి. ఇక్కడ కనిపిస్తున్నది ఇది క్లిప్ వచ్చేసి వాటర్ కనెక్ట్ అయ్యేటువంటి పైప్ అనమాట. ఆ క్లిప్ని రిమూవ్ చేసుకొని కొంచెం లోపల డ్రమ్ని కొంచెం అటు ఇటు షేక్ చేస్తే ఆ క్లాత్ ఇక్కడ మాకు కనిపిస్తుంది అనమాట. ఇంకా కొంచెం హాఫ్ క్లాత్ లోపలే ఉంది. ఈ ఫైబర్ డ్రమ్లోంచి బయటికి డిస్ప్లే అవుతుంది అనమాట రెడ్డిష్గా. సో దాన్ని బట్టి క్లాత్ ఇక్కడ ఉందని మాకు ఐడియా తోటి అది క్లిప్లు రిమూవ్ చేసేసుకొని ఒక చిన్న రాడ్ పెట్టి ఆ క్లాత్ని బయటికి తీసి లాగాము. హాఫ్ క్లాత్ బయటకు వచ్చిందండి. ఇంకా క్లాత్ అంతే ఒకే దగ్గర ముద్దగా అయిపోవడం వల్ల ఇంకా మిగిలిన హాఫ్ స్ట్రక్ అయిపోయింది, రాలేదన్నమాట. సో అప్పుడు నైఫ్ తీసుకొని మేము ఆ నాప్కిన్ని సగాన్ని కట్ చేసామన్నమాట. మొత్తం కట్ చేయకుండా సగం కట్ చేసుకొని మిగిలిన సగాన్ని బ్యాలెన్స్డ్గా పట్టుకోవటానికి ఆపుకున్నాం అనమాట. సో అలా కట్ చేసిన తర్వాత మిగిలిన సగాన్ని పట్టుకొని లాగటానికి ట్రై చేసాము, అయినా గట్టిగా ఉన్నింది. సో అప్పుడు ఏం చేసామంటే ఒక స్క్రూ డ్రైవర్ని తీసుకొని ఆ హోల్లో పెట్టేసి ఆ వాటర్ పైపింగ్ కనెక్టింగ్ హోల్లో పెట్టి లోపలికి పుష్ చేసాము. పుష్ చేసిన తర్వాత ఆ కొంచెం క్లాత్ అన్ని లోపలికి వెళ్ళిపోయింది అనమాట. కట్ చేసిన క్లాత్ లోపలికి ఫ్రీగా వెళ్ళిపోయింది. అప్పుడు హోల్ కొంచెం ఫ్రీ అవ్వడం వలన మనం దీన్ని పైన ఉన్నటువంటి మిగిలిన నాప్కిన్ పట్టుకొని లాగంగానే మనకి ఈజీగా ఫ్రీగా బయటకు వచ్చేసింది. సో ఈ విధంగా స్ట్రక్ అయిపోయినటువంటి క్లాత్ని మేము రిమూవ్ చేసుకున్నాము. చూడండి, ఇది దాని లోపల స్ట్రక్ అయిన క్లాత్ అనమాట, నాప్కిన్. సో తర్వాత రిమూవ్ చేసిన ఫ్యాట్స్ అన్నీ కూడా యాజ్ టీజ్గా దేని ప్లేస్లో అది ఫిక్స్ చేసేసుకున్నాము. ఫిక్స్ చేసిన తర్వాత మళ్ళీ ఒకసారి యూస్ చేసి చూసుకుంటే డ్రమ్ మళ్ళీ యాజ్ టీజ్గా మిషన్ రన్ అయిందండి. ఈ విధంగా మాకు వచ్చిన సమస్యని మేమే సాల్వ్ చేసుకున్నాం ఫ్రెండ్స్. సో ఇది చాలా యూస్ఫుల్. వాషింగ్ మిషన్ యూస్ చేసే వాళ్ళందరికీ ఏదో ఒక టైంలో ఇలాంటి సమస్య వస్తుంది. సో దాన్ని మీకు కూడా ఈ విధంగా యూస్ అవుతుందని చెప్పేసి నేను ఈ వీడియోని మీకు చేసి చూపిస్తున్నాను ఫ్రెండ్స్. ఈ వీడియో నచ్చితే మా వీడియోని లైక్, షేర్ అండ్ మా ఛానల్ సబ్స్క్రైబ్ ఫ్రెండ్స్. థ్యాంక్